안녕하세요. 오늘은 아이유 너의 의미를 드럼으로 연주해 보도록 하겠습니다. 이 곡은 비교적 적당한 템포의 빠르기와 쉬운 리듬, 쉬운 필인으로 구성되어 있어서 어렵지 않게 따라하실 수 있을 거예요. 리듬 1번 먼저 보도록 하겠습니다. 리듬 1번은 8비트 기본 비트로 쳐주시면 됩니다. 리듬 2번은 4비트로 쳐주시면 되는데요. 하이햇 4번 치는 동안 첫 번째 박자에 베이스를 한 번씩 쳐주시면 됩니다. 리듬 3번은 리듬 1번과 비슷하게 진행이 되는데 세 번째 박자에 베이스를 4분음표가 아닌 8분음표 베이스를 넣어주십니다. 다음으로 필인을 보도록 하겠습니다. 필인 첫 번째 필인은 하이햇을 3번 쳐주시고 스네어 2번, 스몰 탐탐 1번 쳐주시면 됩니다. 손은 오른손, 왼손, 오른손으로 가줄게요. 필인 2번 같은 경우에는 기본 리듬을 쳐주시다가요. 하이햇 2번 치고 스네어, 스네어, 스몰 탐 쳐주시면 됩니다. 필인 3번은 필인 2번과 비슷한데 탐탐 부분을 스네어, 스네어, 스몰이 아닌 미들, 미들, 라지로 쳐주시면 됩니다. 필인 4번은 스네어랑 라지를 6번 동시에 쳐주시고 그 다음에 필인 1번에서 나왔던 스네어, 스네어, 스몰 탐 쳐주시면 됩니다. 마지막 필인은 필인 2번과 3번을 섞어서 스네어, 스네어, 스몰, 그 다음 미들, 미들, 라지 친 다음에 크래쉬로 마무리해줍니다.